আসসালামু আলাইকুম, কি হবর বেক্কুন? আই গেলাম বেইন্যা বজারত, শহরে শহরে একবারে হচুর লতি লই। আজ চলিবো দে অইলদে হচুর লতি, ইছনি দি, এসো ইছনি। বেক্কুন, এডে ইছনি আরো বউত আছে। তারফরে ইন অইলদে ছল গুস্ত, ছল গুস্ত আড্ডি ছাড়া এডে কিচ্ছু নাই। হনো মতো গুস্ত এক্কান উইট্টে। এজন্য আলু দিয়েরে চলিবো দে ছল গুস্ত। তারফরে ইন্দি কুড়ি হাড়িয়ারে রাইক্কি। তারফরে ইন্দি অইলদে, ইন অইলদে রূপচান্দার অইলদে গিয়া মতো ফুতু ভাই উগ্গো দে রে। মানে রূপচান্দার সাইজ যেত্তে লই, তইলে মতো ফুতু ভাই কি উগ্গো অইবো। ইন কি মাছ আঁই নিজেও ন জানি। তো ইন ফ্রাই চলিবো। তারফরে ইন্দি হরলির আলু, এই উনি দিয়েরে রাইন্দুম। তারফরে ইগিন অইলদে, ইন তো চিনো। ইন ওদিনে ফাকঠেং হদিন সাফ গইজ্জিলাম দে ইগিন। এডেও মানে আলু দুয়ো সারগো দি। তারফরে আজি অইলদে আঁর ফুয়ার আঁর আম্মু ভাত হাইবো। ইন অইলদে মানে উনি ইন এজো ন ডলি, ইন আলু হরলা ইন দিবেল্লাই। তার ফটল ইন অইলদে মানে তেলর মইধ্যে একবারে সেরকম গরি গরি ভাজা ভাজা গরি ফেলিয়ুম। বুইজ্জো না? ইন অইলদে আজিয়া রান্না। এদ্দুর।